할렐루야. 반갑습니다. 오늘은 방언 기도할 때 나타나는 불편한 현상들에 대해서 말씀 나누고자 합니다. 방언 기도하다 보면 다양한 현상들이 나타날 수 있습니다. 그 중에 대표적인 부분들이 방언 기도하는 가운데 기침이 나타난다거나 구역질이 나타난다거나 가래가 나타난다거나 아니면 얼굴 찡그림이 나타난다거나 몸의 요동함이 소리 지름이 나타난다거나 하품을 한다거나 여러 가지 그런 불편한 일들이 얼마든지 나타날 수 있습니다. 그것은 방언 기도가 능력이 있다 보니까 본인 속에 있는 악한 영들이 드러나고 떠나가는 과정을 거치는 것입니다. 그런데 이에 대한 지식이 부족한 분들이 더러는 그런 불편한 현상들이 나타나는 것을 알지 못하고 그 방언이 잘못된 것으로 오해하는 경우가 있습니다. 마귀 방언이기 때문에 잘못된 방언이기 때문에 그러한 불편한 현상들이 나타난다고 착각하는 경우 있습니다. 그러나 성령님께서 주신 방언을 하다 보면 그 안에 있는 더러운 귀신들이 드러나고 떠나가는 과정을 거치게 되는데 그러한 과정 가운데 그러한 불편한 일들은 얼마든지 나타날 수 있습니다. 사랑하는 성도님들, 그렇게 귀신들이 떠나가는 반응들이 기침을 하고 구역질하고 가래를 뱉고 하품을 하며 요동을 하면서 떠나가다 보면 주변 사람들이 보기에 불편할 수 있습니다. 그래서 성도님들이 방언 기도하다가 나타나는 그런 좋지 아니하는 현상들, 악한 영들이 떠나갈 때 나타나는 좋지 아니하는 그런 현상들은 성도님들이 기도를 통해서 얼마든지 바꿀 수 있습니다. 방언 기도를 하는 가운데 계속 가래를 뱉는다거나 방언 기도를 하는 가운데 계속 기침을 한다거나 아니면 구역질을 하거나 토하게 된다면 같이 기도하는 주변 사람들이 많이 불편할 수 있습니다. 그렇기 때문에 사랑하는 성도님들이 기도를 통해서 그런 현상들이 바뀔 수 있게끔 얼마든지 바꿀 수 있으니까 축사의 명령을 통해서 그러한 현상들이 바뀔 수 있게끔 얼마든지 명령할 수 있으니까 성도님들이 그러한 불편한 현상들이 나타날 때는 기도와 축사 명령을 통해서 바꾸시기 바랍니다. 예를 들어서 예수 그리스도 이름으로 명하노니 악한 영들 기침하지 말고 떠나갈지어다. 구역질하지 말고 떠나갈지어다. 토하지 말고 떠나갈지어다. 방귀 끼지 말고 떠나갈지어다. 그런 식으로 사랑하는 성도님들이 얼마든지 축사 명령을 통해서 간구하는 기도를 통해서 축사의 현상들, 나타나는 다양한 현상들 얼마든지 바꿀 수 있다는 것입니다. 그래서 방언 기도하다 보면 귀신들이 드러나고 떠나가는 반응들 얼마든지 나타날 수 있습니다. 그것은 좋은 현상들이라는 것입니다. 그래서 사랑하는 성도님들이 그러한 현상들이 나타났을 때 더 열심히 간절히 기도하며 하나님을 찾으며 악한 영들을 대적하며 나아갈 수 있기를 바랍니다. 우리 주 예수 그리스도 이름으로 사랑하고 축복합니다. 할렐루야. 감사합니다.